낙서장 마구잡이 떠리로 쓸려가려는 순간 낡은 작은 낙서장 한 권이 슬그머니 시선을 끈다 잡동산이로 그득한데 게다가 초벌구이한 인생까지도 펼쳐있었다 아무렇게나 나뒹구는 지난 날들의 민낯이다 귀쾌한 냄새까지도 싫지 않은 고향집 같은 마음으로 어제와 오늘 그리고 내일을 마주한 시간 인생을 재반죽하며 정성껏 여기저기 터칠로 흔적으로 남겼다 몇 번의 시선을 뒤로 한 채 언젠가 여로의 노인 간이옥에서 다시 만나자는 약속으로 작은 아쉬움을 달랬다 족적으로 남을지도 모를 일이기에 한글자막 제공 및 자막 제공 및 자막 제공 및 자막 제공 및 광고를 포함하고 있습니다.